ข้อตี้นึ่ง สอง ฟังหื้อแล้วหื้อเป๋นทุน สาม ฟังแล้วหื้อเป๋นกุณ นึ่ง เป๋นบุญ บุญจะใด อี่ป้ออี่แม่ อี่ป้ออี่แม่ตั้งใจ๋ลุกจากจังหวัดน่าน ลุกจากจังหวัดเจียงใหม่ ลำปูน ลำปาง มาจุมนุมกั๋นนี่ ได้ฮู้ข่าวว่าอาตมาภาพจะมาเตสน์ ก็ปากั๋นมาแต่เจ๊า แม่อุ๊ยเปิ้นบอกว่า แม่ใบ ภูอินตะนะ เปิ้นบอกว่า โอ้ อินดูท่านพระครูเนาะ โทรศัพท์มันเสีย รีบๆ อี่แม่จะเอาเงินเดือนแม่อุ๊ยซื้อหื้อล่ะ ก็ดีใจ๋นะเนี่ย แม่อุ๊ยบอกว่าโทรศัพท์อาตมาภาพเสีย ฟังหื้อเป๋นบุญต้านตังหลาย เป๋นบุญตี้เฮาจะเอากุศลไปในวันภาคหน้า บุญกุศลเต้าอั้นตี้จะก๊ำจูอุดหนุนเฮา เหมือนกับพระเวสสันดรตี้เปิ้นได้สร้างบุญญาบารมีไว้ต้านตังหลาย พระเวสสันดรนี่นะ เปิ้นเป๋นลูกพญาเจ้าเมืองนี่นะ เปิ้นบ่กั๋วตุ๊กข์บ่กั๋วยากต้านตังหลาย พระเวสสันดรได้หมู่ป้อแม่ของเปิ้นน่ะ เปิ้นไล่ออกจากบ้านจากเมืองเพราะอะหยัง เขาว่าพระเวสสันดรน่ะตานเกินไป ตานเผตจ๊างมงคล เปิ้นเลยไล่ออกจากบ้านจากเมือง เวสสันดรก็เลยปาลูกปาเมีย อี่ป้ออี่แม่ ออกจากบ้านจากเมือง จากเมืองสีพีน่ะ ไปออกหนีไป เปื้อจะไปเขาวงกต ต้านตังหลาย พระเวสสันดรเฮานี่บ่กั๋วบ่ย่อท้อ บ่กั๋วเรื่องปัญหาตี้จะเกิดขึ้นในภายภาคหน้า ตานหมด จ๋นเปิ้นได้ขี่รถม้ามาเถิงก๋างก้าก๋างตางนะต้านตังหลาย เตวดาตังหลายก็อยู่เบื้องบนน่ะ เอ๊ะ เวสสันดรจารีกัณหา แม่นางมัททีเขาเนี่ยจะใจ๋บุญใจ๋กุศล แต่ก็จะลองไปลองใจ๋อะ ไปขอเอาม้าเอารถม้านั่นน่ะ หื้อเขาเนี่ยได้เตียวไป เวสสันดรกับแม่นางมัททีก็ตานหมด ต้านตังหลาย ตานรถม้า จ๋นเอาลูกเต้าน่ะเตียวตี๋นบ่ดาย เกิบมันยังตานนะ แต่อาตมาภาพบ่ตานนะ กั๋วหนามปักตี๋น เนี่ยต้านตังหลาย ตานหมด เตียวไป ตนบุญน่ะ ถ้าจะทำอะหยังเหมือนต้านมหาชาติเฮาเนี่ย โอ้ เปิ้นกึ๊ดสร้างใหญ่หลวง เป๋นบุญเป๋นกุศลนะต้านตังหลาย เปิ้นได้ว่าเยียะแล้วหื้อได้เป๋นบุญ เปิ้นก็จะเอาบุญเนี่ยตี้เปิ้นได้ทำในวันเนี้ย เป๋นบุญเป๋นกุศล อันนี้นะต้านตังหลาย หื้อเป๋นบุญเป๋นกุศล พระเวสสันดรเนี่ยก็ปาลูกปาเมียออก ไปจ๋นไปเถิงเมืองเมืองนึ่งต้านตังหลาย ไปเถิงเมืองนั้นแล้วก็ หมู่จาวเมืองเปิ้นว่าหื้ออยู่เมืองนี้บ่ แต่เวสสันดรน่ะเปิ้นบ่อยู่ต้านตังหลาย เปิ้นตึงบ่อยู่ เปิ้นบ่อยู่ เพราะว่าเปิ้นตั้งใจ๋สร้างบุญญาบารมี เหมือนอี่ป้ออี่แม่น่ะ ลุกจากบ้านจากจองมาเนี่ย ขนาดมีข่าวตังหน้าหนังสือพิมพ์น่ะ หลายอย่าง อี่ป้ออี่แม่ก็ยังบ่ท้อบ่ถอย อันเนี้ยฟังแล้วเป๋นบุญ เปื้อจะเอาบุญเนี่ยไปก๊ำจูอุดหนุนในวัยภายภาคหน้า ข้อตี้สอง ฟังเปื้อเป๋นทุน เป๋นทุนตี้จะปาเฮาไปต้านตังหลาย ปาเฮาไปในโอกาสวันภาคหน้า เปื้อเฮาจะเอาไว้กิ๋นในวัยภายภาคหน้า และข้อตี้สาม ฟังเปื้อเป๋นกุณ เป๋นกุณแล้วเฮาก็เอาไปสอนลูกสอนหลาน ถ้าจะไปสอนลูกสอนหลาน สอนปี้สอนน้องตี้ได้มาวันนี้ เนี่ย วันนี้อาตมาภาพเลยเอาน้ำธรรมกำสอนตี้ต้านอาจ๋ารย์มหาสมชาติได้นิมนต์อาตมาภาพ จื้อว่าวรรณประเวท มี 57 คาถา 57 เน่อ 75 อาตมาภาพไปเตสน์มาหลายตี้นะ อี่ป้ออี่แม่ ไปเตสน์บ้านศพบ้านนึ่ง อาตมาอายุเปิ้นน่ะ 57 75 นะ จ๋ำได้อยู่ เขาแต่งกั๋นเสี้ยงหมู่บ้าน หื้อ ฉิบหายทั้งหมู่บ้าน เขามานิมนต์อาตมาภาพตั้งวันเต็งวันนี้ มาไปตั้งฮอดวันนี้เนี่ย เนี่ยว่าฟังจะไปฟัง ฟังแล้วก็หื้อพิจารณา สิ่งอันใดดี อี่ป้ออี่แม่นั้นก็เก็บไปเป๋น เอาไปใจ๊ในชีวิตประจ๋ำวัน เอาละ อาตมาภาพนี่ ต้านมหาสมชาติว่าจะไปเตสน์เมินเน่อต้าน และตุ๊เจ้าเปิ้นจะกั้นข้าวกั๋น จะไปเอากลับเก๊ากลับไปเนี่ย โฮมก็ตึงบ่ได้เนี่ย อาจ๋ารย์สมชาติเนี่ย ผมตึงว่าไปจ้าง กึ๊ดไว้บ่ได้เกิน แต่จะเอากลับไม้บงมาหื้อได้ไง เนี่ย วันนี้นะ อี่ป้ออี่แม่เนาะ เพราะฉะนั้นน้ำธรรมกำสอนนี่ก็ฟัง เอาสาระตี้อาตมาภาพเตสน์เอาไปใจ๊เนี่ย บ่สั้นบ่ยาว นาฬิกามีไหน เอาสัก 10 นาทีเปาะ บ่สั้นบ่ยาว บ่ยาวแต๊นะ อาตมาภาพเตสน์ธรรมนะ เหมือนกับในวิทยุนั่นแหละ ต้านตังหลาย แต่ถ้ามีโอกาสเวลายาว อาตมาภาพก็จะเตสน์เมิน และอาตมาภาพยกมือขอบคุณปี้น้องคณะศรัทธาญาติโยมตี้มาจากจังหวัดน่าน และจากห้างฉัตรก็ดี และบ่อแฮ้วก็ดี ตี้มาพบปะอาตมาภาพ อาตมาภาพขอฝากตั๋วเป๋นลูกเป๋นหลานเน่อ มีก๋านมีงานก็เอิ้นไปได้เน่อ ถามต้านอาจ๋ารย์มหาสมชาติได้เนาะ เอาละเน่อ ครูบาอาจ๋ารย์อาตมาภาพ หรือว่าเกล้ากระผมจะเตสน์แล้วเน่อ ใผตั้งใจ๋ฟังน้ำฟังธรรมผูกนี้ งวดหน้าหื้อได้เป๋นมหาเศรษฐี มหาเศรษฐีกั๋นกู้คู่กู้คนเน่อ เจ็บตี้ไหน ปวดตี้ไหน บ่สบายตี้ไหน หื้อมันหายด้วยธรรมผูกนี้ 57 คาถาวรรณประเวทเน่อ ตั้งอกตั้งใจ๋สดับฮับฟัง ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลำดับธรรมเตสนามหาจาตุมาเถิงกัณฑ์ตี้สี่ วรรณประเวท ลำดับธรรมเตสนามหากษัตริย์ตังสี่ต๋นก็เอาก๋านออกจากเมืองไป อันคนตังหลายไปนาจึงเอิ้นถามว่า ดูราเปื้อนตังหลาย เข้าวงกตปะปัตตาเกดี มื้อในจามนุษย์คนตังหลายก็กดแกดฮู้ว่าพญาเวสสันตราเจียรจากออกจากเมืองมา จึงเยาะอัตตาขึ้นไหว้ว่า เตวะ ข้าแต่พระไตรบุญมี เข้าวงกตนา มีตี้กิ๋นไก๋ว่าอั้น เตตันละกา อันเจ้าจะดีนังขนาดตังกู้ หันดอกไม้และไม้ตังหลาย ถลับข้างสองตางก็มี ใจ๋ใค่ได้จึงร้องไห้วอนขอ ลุกขเตวดาก็อินดูส่องแก่นไต จึงน้อมกิ่งน้อมลงมา เยาะอัตตายุบถือได้ มหาสัตว์เจ้าก็บิดเอาดอกไม้ลูกไม้ลุงแก่นไตสองลา ส่วนนางมัตราชมติทรงอติลักษณะดี บ่ย้อนอันกิ่งไม้ บ่ผ่อนก็บังเกิดสาธุการอันอ่อนน้อมน้อมลงมาปุนดีอัศจรรย์ว่า โอ โอยหนอ โดยมีเตจะแลดอกไม้ผลไม้ตังหลาย หาจิตใจ๋บ่ได้อาศัย ซึ่งไห้แห่งกุมารก็มาบันดลบันดาลน้อมลงมาโดย นุภาพแห่งพญาเจ้าเจื้องเจ้าเงาละจา อัศจรรย์นั้นนาบ่เกยมีเมื่อก่อน คนหัวปอผ่อนสยอง คนเช่นนี้ในโลกนี้ว่าอั้น ต้านมหาสัตว์เจ้าด่วนเตียวไปมาก็มี โดยอันนึ่งจื้อว่าสุวรรณคีรี มีแม่น้ำโจติมาลาไปนานนาน โยจนามีบรรพามจื้อว่านางเรกันกา เป๋นสถานตี้นั้นไซร้ เมื่อจะได้ 30 โยจนะ เตวดาตังหลายก็มายอหนตางอื่น สันเหตุนั้นต้านมหากษัตริย์สี่ต๋นก็เดินมาเถิงบ้านมธุรานครนา ก็บ่นอนค้างหนตางไปวันเดียว ก็มารอดเจ้ายอดสี่ต๋น กษัตริย์ก็รอดเมืองมธุรานคร ในเขตคอนเจตราชบุรี อันอุดมสมฤทธิคนนา ตังหลายเติม บ้านน้อยเมืองใหญ่หาประมาณหมดละมวล โดยกิ๋นปลาอาหารข้าวน้ำ ต้านมหาสัตว์เจ้า เข้าสู่เวียงใจ๋ อยู่ในศาลาตี้ใก้ประตู๋เวียงตี้นั้นแลนา ส่วนนางราชมณีก็ปัดผงธุลีติดปะตาตังกู้แห่งพระเจ้าอยู่เหนือหัว จึงมีใจ๋จักหื้อคนตังหลายฮู้เหตุอันว่าพญาเวสสันตรา เข้ามาเต๊อะว่าอั้น นางก็ไปยืนใก้ประตู๋ศาลา อันหญิงจาราชหันนางราชมณีมีลักษณะงามแง่ เขาก็มาแห่อ้อมเป๋นปฏิวาร จึงกล่าวโออันต๋ามกล่าว ข้าแด่แม่เจ้าเตวีเจ้า อยู่สวงบ่ตกขันอันใดไปนั้น ย้อนบ่ปานชีวิตก๋านอาเกิบนำไป บัดนี้ก็มาเถิงในป่าเจ้า โดยเหตุมนุษย์จาอันว่าคนตังหลาย เขาก็เร่ราดไปสู่ตี้เต้าพญาอยู่เจตราช ได้กิริยาบอกกล่าวพญาเวสสันตรา พญาเจตราชตังหลายได้ยินคนมาบอกกล่าว หื้อฮู้ข่าวว่าพญาเวสสันตราแก่นตาย เขาก็มาร้องร่ำไห้ไปมาเข้าสู่ศาลาต้านเต้า ร้องไห้กล่าวปะใส่แก่ปฐมธิราช ดังปัจจราษฎร บ่มีพยาธิโรคภัย บ่มีโศกาเดือดร้อน บ่ถูกทอดจารือจุ่มริปนนา จังราชหลวงหลายในตี้นั้นติดต๋ามไป บ่ปากตัดเส้นได้จาเมือง มาจะลือมหาสัตว์เจ้าก็บอกเหตุแก่ต้านพญาเจ้าเจตราชว่า ดูราเปื้อนเจ้าตังหลายอยู่ในเมือง สุขมากบ่ตุ๊กข์ยากอันใด บ่มีภัยอาพาธ บ่มีพยาธิกับต๋น บ่เปื้อปิตามารดา ตังปัจจราษฎรจาเมืองสีพี โดยมีเตจะเฮานี้นะ ได้ตานจ๊างมงคลตั๋วประเสริฐล้ำเลิศหลายล้ำนะ ต้านแก่พราหมณ์จาเมืองกาลิงกราชและนา เจ้าหมู่จาเมืองเขาจึงมีอำนาจโกตาโกตดัวกาหื้อขับออกจากเมืองมา พระปากเมืองมา เฮาจักปากั๋นไปอยู่ตี้เขาวงกตเสือสิงห์ปู้นแล ตี้นั้นพญาเจตราชจึงโอกาสกำงาม ข้าแด่มหาราชเจ้า เจ้ามาแล้วโดยดีก็บ่มีอันฮ้อนอาย ขอหื้อเจ้าคดหนีก๋ายอยู่ในเมืองเจตราชตี้นี้ เสวยอำนาจเมืองมนเป๋นเต้าคนใหญ่แห่งจาภาชนะ บรรเทาทุกข์มีโศกโศกา จินปาอาหารนะ มีเถิงน้ำเผิ้งน้ำหวานเหลือหลาย เจิญอยู่สบายเต๊อะเจ้า ขอเจิญสู่เวียงใจ๋เด็ดเต๊อะเวสสันตโร พญาเวสสันตราจึงกล่าวว่า ดูราเจ้าตังหลาย จึงมวลมากอันนำมา เอามาแต่แรกเป๋นลูกแขก ปู๋จาพระปิตาธิราชขับเฮา ออกจากเมืองมาจักไปอยู่เขาวงกต ปัปปตาจลาตูตังสี่ ควรไปอยู่ตี้ใด เจ้าตังหลายจุ่งโอกาส เต้าพญาเจตราชก็โอกาสกำจา ว่าพระราชาเฮย พระราชาจึงโอกาสจุ่งไปขออนุญาต ซึ่งพระปิตาธิราชสนใจ๋นำไป บ่ตันขอพระราชาไปตี้อื่น เจตราชจมจื้นโสมนัสสาปากั๋นนิ่งน้อมอ้อมเป๋นปริวาร จึงเดินจรไปเมืองเจตุราช เป๋นจาตี้ 4 ปี๋แลนาม บ่จักนำใจ๋ได้ เต้ากล่าวว่า ดูราจาเมืองเฮาตังหลาย บ่คงขวายเป๋นใหญ่เป๋นเจ้าใจ๋ ประจาเป๋นเจ้าพญา ประจารอดจา 4 ปี๋ขับเฮาออกจากเมืองมาอยู่เสวยราชเจ้า 4 ปี๋ เสนาอามาตย์โพธิโอตานินตา ติดต๋ามเกียรติใหญ่ จักได้ผิดเถียงกั๋นนา กำเดือดนั้นจักมีมาก กำอันนั้นจักเปิงใจ๋ จักไปสู่อยู่ในเขาวงกตปุ้นจะแล เต้ามหาเจตยาเจตราชได้ยินโอกาสแห่งพญาเวสสันตราเป๋นเจ้า บอกกล่าวก็ได้กระตำปู๋จาพญาเจ้า 60,000 ต๋น ก็สั่งหน่อทศพลแก่นไทย หื้อไปสู่ป่าหิมพานต์ เอวัง วุตเต เต้าพญาเจตราชก็โอกาสหนตังอันไก๋ มหาสัตว์เจ้าก็ล้ำเปิงในใจ๋ ข้าศึกอยู่ในโอกาสกระตำอ้ายแก่เจ้าราชตี้ต๋นเป๋นอันตรายต๋าย เขาก็ตั้งลูกพราหมณ์จื้อว่าเจตบท อันสั่งสอนดีตังไว้ หื้อรักษาประตู๋ป่าไม้หิมพานต์ สูจุ่งพิจารณา คนนอกอย่าได้หื้อเข้า คนในอย่าได้หื้อออก จุ่งฮักษาอยู่เฝ้าเป๋นตุ๊กข์โศกเศร้าแก่เจ้าพญาเวสสันตราว่าอั้น คืนสู่ก็มีวันนั้น เวสสันตโร โตปิ พญาเวสสันตนา กัปปิยราชา ต้นแก้วก็เข้าเสี้ยงคืน พวกเจ้าก็สะพอนาสู่เข้าขันตี้นั้น สุริยาก็ปากั๋นฟังกฐินเสวยน้ำแลนา จุ่งเอาบริขาร แล้วจุ่งบวชสังผนวด สร้างแสวงบุญวิสุกรรม เตวบุตร เตวดาต๋น องอาจก็ขับไล่ผีปีศาจร้ายหื้อหนี ยกย้ายหนีไปไก๋ๆ เนื้อและนกอันนาเป๋นอันสำคัญ ก็ขอหื้อเขาหนีไปไก๋ๆ หลีกทิ้งหนีไป กลับไปสู่ตี้อยู่แห่งต๋น ก็มีวันนั้นแลนา มหาสัตว์โต มหาสัตว์เจ้าก็เข้าไปโดยหนตางเส้นเดียว ปอคนเดียวเตียวไต้หนองไต้ ราชบุตราเข้าสู่ศาลาตี้นั้น ต้นแก้วร่ำเปิงใจ๋ตี้เป๋นตี้อยู่อาศัย แห่งนักบวชสังปนวดภาวนา เจ้าก็ไขประตู๋ศาลาเข้าจูดในแก้วอยู่ในเล่งอันหนังสือวิสุกรรมเขียนว่า ให้ต๋นเต้ายินดีว่ากูอยู่นี้ในป่าอินเจ้าป่าหากฮู้ตันอันคูจักตกลำบากเผาโดยภาวนา หื้อวิสุกรรมมาแต่งสร้างศาลาจะแลว่าอั้นแล้วเข้าสู่บรรณศาลา เอาเพศเป๋นบวชเป๋นฤๅษี จะจ่ายแล้วกุมารน้อยตังสอง ทรงผนวดเป๋นนักบวช สร้างเป๋นบวชจีกันติราชฤๅษี ป้อแม่ลูกเต้าอยู่ในห้อง เขาวงกตตี้วันนั้นเตอ เตอ จัตตาโร ขัตติยากษัตริย์ตังสี่ ป้อแม่ลูกอยู่ในห้อง เขาวงกตขีดีมีประมาณได้ 7 เดือน ก็มีโดยประก๋านดังกล่าวมานี้แลนา ศรัทธาต้านตังหลายเอ๋ย อาตมาก็ขออนุโมทนาศรัทธาต้านตังหลายตี้ตั้งใจ๋สดับฮับฟังพระธรรมเทศนาอาตมาในวันนี้เวลานี้ก็ขอหื้อป้ออุ๊ยแม่อุ๊ยศรัทธาต้านผู้ฟังตังหลายเอ๋ย จุคนคนตี้อยู่ตี้นี่ก็เดี๋ยวก็ไปกิ๋นข้าวตอนกั๋นเต๊อะเน่อ ก็บังคมสมเร็จเสด็จเต้าอี้ก่อนแล จบศรัทธา เนี่ย อาตมาเตสน์แบบสั้นๆ นะเนาะ เปื้อก็เอาอกเอาใจ๋ต้านอาจ๋ารย์มหาสมศักดิ์เนาะ เดี๋ยวเปิ้นจะกั้นข้าวตอนกั๋นเนาะ เอาละ นิมนต์ต้านอาจ๋ารย์มหาสมศักดิ์ครับ เปิ้นแต้มเต้าใดอะ ตุ๊เจ้าเนี่ยกั๋นเนาะ อาจ๋ารย์นั่นนะเนาะ วันนี้กับข้าวกับป๋า ขอบคุณตี้เอาโฮงตานมาเต๋มโต๊ะ บ่ฮู้จะจะอันใดออกเนาะ ขอบคุณหลายๆ ศรัทธาต้านเจ้า แฟนคลับของต้านอาจ๋ารย์ตี้มาจากห้างฉัตรยกมือขึ้น ห้างฉัตรยกมือขึ้น ห้างฉัตรยกมือขึ้น อ้าว เมืองน่าน เมืองน่าน อ้าว เมืองน่านกับห้างฉัตร มา ออกมา มาถวายตวยกั๋น ลุกมา หายใจ๋เร็วๆ ข้าวงายยังบ่ได้กิ๋นกับเปิ้นกับเตื้อ จะกิ๋นข้าวตอนแล้วเดี๋ยวนี้นะ เอาลุกขึ้นมาเร็วๆ จะไปจ๊ะ เข้าใจ๋ เอาปี้น้องเมืองน่านมา เอามา มาเป๋นตั๋วแทนก็ได้ ถ้าบ่ลุกหมดก็เอามา มาเป๋นเกียรตินะ มาตานแตนครูบาอาจ๋ารย์เปิ้น เอาลุกมา อ้าว โอ้ จกถุงย่ามแหมอยู่แล้วแหละ สงสัยจะบ่ปอ ฮะ เอาได้เนาะ วันนี้บ่กำสลุงนะ เพราะว่าต้านมันเวลาน้อยเนาะ อ้าว ศรัทธา มา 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 เข้าใจ๋ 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 เข้าไปเลย คุณโยม คุณโยมธนกร คุณโยมดานุภา แม่สมพิษ แก้วคง แม่พิน ศรีนิพนธ์ รอกั๋นกำเนาะ บ่ต้องฟังนะครับ บ่ต้อง คุณโยมขยับดอกไม้ออกไปหน่อย ขยับดอกไม้ออกไปก่อน เดี๋ยวค่อยมาไว้ตี้เดิม ขยับออกไปก่อน โอเค อ้าว มาพร้อมแล้วยัง อ้าว ปี้น้องลำปางเข้าใจ๋มา อ้าว แม่ มา อ้าว อ้าว ลุกขึ้น ยืนขึ้น เอาละ ก้าตั๋วแทนไปละเนาะ อ้าว ลุกยืนขึ้น อี่ป้อ อี่แม่ยืนขึ้น ยืนขึ้น ประเคนง่ายๆ ยืนขึ้น โอ้ เปิ้นใส่ซองจ้า ใส่ซอง นับหนึ่ง นับสอง นับสาม ต้นสตางค์ตวย ต้นสตางค์ตวย โอ้ เดี๋ยวก่อนเนาะ ขันตั้งบัดเดียวอยู่ปู้นน่ะ โอ้ ต๋ายละ โอ้ อยู่ในย่ามนี่อยู่น่ะ อ้าว ค้นหา ค้นหา ผูกตี้สี่ โอ้ เดี๋ยวก่อน อี่แม่ มันแล้วจ้ะ ผูกตี้สี่ เอาไป เอาใส่ ใส่ โอ้ เดี๋ยวอาจ๋ารย์เตสน์เป่าให้นะ อันนี้รวมกั๋นเนาะ เอามาใส่หื้อแล้ว เรียบร้อย เอายกกำแหมกำ กำแหมกำ กำแหมกำ ยืนตี้กำเนาะ สอง สาม เอาใส่หื้อยาย เอาขจาย สาม สี่ สาม สี่ อ้าว เรียบร้อย เรียบร้อย อ้าว ฮับปอนเนาะ เออ อย่างอี้ก็เนาะ ก็มีก๋ำลังใจ๋ แต่กี้หันตุ๊เจ้าเปิ้น โห เปิ้นเอาอันนั้นสลุงเราไปซอดไล่ เฮาบ่ได้นี่กั๋นเนาะ โอ้ ฮะ แม่อุ๊ยเปิ้นยังดีใจ๋ โอ้ เอาดอก เออ ย่าไปแอ่ว เปิ้นฮอม 1,000 กั๋นเนาะเนี่ย ดอก อี้กะเน็ตเดอะสลุงแต่กี้กั๋นเนาะ ยังแควนหน่อย เออ แม่ย่าพัด เอ เมื่อเปิ้นมาถวายเฮา อาตมาภาพก็จะต้นนี้มอบหื้อท่านอาจ๋ารย์ อันเนี้ย พระอาจ๋ารย์มอบอันนี้เนาะ นี่นะ ต้นนี้นะครับ เอาเปิ้นนะครับเนาะ ต้นนี้เอาเมือแล้วเนาะ เอาเมือเอามาฮอมในรายก๋านนี้ฮะ อาตมาก็อันนี้นี่ 1,000 นี่จะเอาไปปิ๊กวัดนะ ไปกั้นน้ำมันรถเนาะ ขอบคุณเน่อ อี่ป้ออี่แม่เน่อ ปี้น้องจังหวัดน่าน ปี้น้องห้างฉัตร ปี้น้องตี้ฟังอาตมาภาพเนาะ ก็ความจริงอาตมาภาพเกียมมาจัดหนักนะ มันมาเป๋นตั๋วท้ายเปิ้นเนี่ย โอ้ เต็มนี้เหมือนกั๋นนะ ก็ว่าจะเอามันเมิน ก็เพราะว่า เออ เปิ้นจะกิ๋นข้าวกั๋น ก็เอาตี้อี้ก็ตั้งอกตั้งใจ๋ฮับปอนเน่อแม่อุ๊ยเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง อุนตุ ดีละอัจจะ ในวันนี้ก็หากเป๋นวันดีทิฏฐิอันวิเศษ เหตุว่าเป๋นวันเดือน 12 ขึ้น 1 ค่ำ ช้างแก้วขึ้นสู่โรงธรรมในวันนี้ ยามนี้ บัดนี้ ก็หมายมีสมณะศรัทธา มูลราชศรัทธาตึงภายในนั้น หมายมีท่านอาจ๋ารย์มหาสมชาติเป๋นเก๊าเป๋นประธาน พร้อมด้วยพระภิกษุสามเณรครูบาอาจ๋ารย์ ทุกรูปทุกตน ภายนอกนั้นหมายมีสมณะศรัทธา มูลราชศรัทธา ต้านผู้ฟังรายก๋านมรดกธรรม รายก๋านวันอาทิตย์ เจ๊าวันอาทิตย์ บัดนี้ตนตั๋วอาตมาภาพพระครูวรธรรมนาถ เจ้าคณะตำบลสันติสุข วัดหนองเหียง อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็ได้เตสน์น้ำ เตสน์ธรรมวรรณประเวศจบไปแล้ว แม้นว่ามูลราชศรัทธาบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก อุบาสกอุบาสิกาตังหลาย ตั้งอกตั้งใจ๋ได้มาสดับฮับฟังในน้ำธรรมกำสอนในวันนี้ ตั้งอกตั้งใจ๋จะถวายอุทิศบุญกุศลตานไปหาป้อเกิดแม่เกิด เจ้ากรรมได้นายเวรก็ดี ตลอดเถิงเตวบุตรเตวดาก็ดี ตลอดเถิงวงศาคณาญาติของต้านตังหลายตี้เสี้ยงจีวิตมรณภาพไปสู่โลกปะหน้า เขานั้นได้วางจิตใจ๋ อารมณ์อะไรยันตุงภัยตังสี่ แม้นว่าไปสุดวิสัยไปบ่รอดบ่เถิงเติงในตี้คากาละบัดนี้ยามนี้ก็ดี ขออานิสงส์แห่งพระธรรมเตสนานี้ไปรอดไปเถิง เมื่อไปรอดไปเถิงจิตจะดวงวิญญาณเจ้ากรรมนายเวรป้อเกิดแม่เกิดแล้วก็ดี จุ่งมาปัปปาอนุโมทนาอวยพรหื้อต้านผู้ฟังตังหลาย ตี้ได้มาสดับฮับฟังพระธรรมเตสนาในวันนี้ยามนี้ ขอหื้อปราศจากอันเป๋นต้นว่าเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์เมื่อหลับเมื่อตื่น เคราะห์เมื่อยืนเมื่อเตียว เคราะห์เมื่อเหลียวเมื่อผ่อ เคราะห์เมื่ออู้เมื่อจ๋า เคราะห์เมื่อคืนเมื่อวัน ก็จะได้มาก้าวก่ายในจีวิตและครอบครัวของต้านตังหลาย ตั้งแต่วันนี้เป๋นต้นไป ขอหื้อศรัทธาต้านตังหลาย นั้นจงมีโจคปี๋ โจคเดือน โจควัน โจคยาม อยู่ก้ำจูศาสนาพระเจ้าไปเช่นนั้น นั้นจุ่งเตี้ยงแต๊ดี กำบาลีพุทธเจ้าตรัสเตสน์เตสนาว่า จยสิทธิ ธนัง ลาภัง โสตถิ ภาคยัง สุขัง พโณ จะ โภคัง วุฑฒี จะ ยะสวา สะตะวัสสัญจะ จีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ พักยก น่า กิ๋นข้าวกิ๋นป๋าก่อนๆ เนาะ อ้าว ครูบาอาจ๋ารย์ อี่แม่จะถวายหยังเพิ่มกา เอา เอาถวายเพิ่มได้เลย เดี๋ยวจะหื้ออาจ๋ารย์ ก็บ่กุ้มหัวหนึ่งตัวนี้ แก้วราชินีตี้ขอ กราบอาราธนา ลำดับต่อไปจะได้จุดเตียนส่องธรรมเนาะ วันนี้ กุมารบัณฑ์กั๋นใหญ่ โอ ใจ๋โจกจัง โมงคล สากลโลกลา ขจัดภัยมารเถื่อน อายุยืนยิ่งร้อยวันสา วันนะผ่องโสภาเลิศล้วน สุขายิ่งโดยอัตตา ทุกเมื่อยามเฮย พละก๋ำลังล้วน ปราบได้หมู่ภัยมารเถื่อน ขอย่อหัตถาวันทากราบน้อม ต่างดวงดอกส้มมาทุกบุปผา ตั๋วข้าหม่อนน้อยกราบไหว้ทูลสาไตรรัตนาสามดวงเก๊าเหง้า ไหว้เจ้าสังฆะครูบาอาจ๋ารย์ ต๋นกองวัดงามสั่งสอนหม่อนข้า สั่งสอนหม่อนข้า ขอนอบน้อมในคุณพระรัตนตรัย อันมีคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณรัตนแก้วเจ้าตังสามประก๋าน อันเป๋นสรณะเป๋นตี้เปิ้งปกห่มเกศเกล้าเกศาของเหล่ามูลศรัทธาพุทธอุบาสกอุบาสิกา ศรัทธาญาติโยมจาวพุทธเฮาตังหลาย ขอยอมือ 10 นิ้วถวายความเคารพมายังครูบาอาจ๋ารย์พระเถรานุเถระ ครูบาสังฆะ พระสังฆาธิการ พระสงฆ์ทุกรูปทุกต๋น ขอถวายความนอบน้อมมายังท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี หลวงป้อเจ้าคณะอำเภอวังเหนือ เจ้าวัดวัดบรรพตสถิต พร้อมด้วยครูบาอาจ๋ารย์ ตุ๊ปี้ตุ๊อาวตังหลาย เจริญปอนมายังศรัทธาญาติโยมสาธุชน พุทธศาสนิกชน ญาติโยมป้ออุ๊ยแม่อุ๊ย ลุงป้าน้าอา ศรัทธาญาติโยมตี้ได้มา ตั้งจิตมาแต่ไก๋ ตั้งใจ๋มาแต่บ้าน มาฮ่วมในก๋านตั้งธรรมหลวงของวัดบรรพตสถิต เพื่อเป๋นก๋านสมทบทุนตั้งทุนเผยแผ่พระพุทธศาสนาของวัดบรรพตสถิต ในโอกาสนี้อาตมาภาพก็จะได้มาแสดงพระธรรมเตสนากัณฑ์ตี้ 8 กุมารบัล ประดับประดาไปด้วยคาถา 108 พระคาถา เป๋นธรรมประจ๋ำปี๋มะแม ศรัทธาญาติโยมอยู่ด้วยเป๋นกู้กั๋นก่อนเน่อ จะไปผั่งไปไหนเตื้อนะ ตุ๊เจ้าลุกไก๋มาบนวัดดอนจั่น ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ลุกข้ามดอยปู๊นมาก่อน ไก๋เหลือศรัทธาอยู่ก้าเนาะ อยู่ด้วยกั๋นจะไปละกั๋นเตื้อเน่อ ในกัณฑ์นี้เป๋นกัณฑ์กุมารบัล ซึ่งก็เป๋นกัณฑ์ตี้ 5 6 7 ตี้ญาติโยมได้ฟังตั้งแต่ต้นมาแล้วนั้น ตุ๊ปี้ตุ๊อาวเปิ้นเตสน์ทำนองแบบบู๊บู๊ทั้งนั้น มาตกกัณฑ์นี้เป๋นกัณฑ์ตี้โศกกัณฑ์เศร้าเนาะ ตี้พระเวสสันดรได้หื้อตานกัณหาชาลี หื้อแก่พราหมณ์ชูชก ก่อนในขณะตี้พระนางมัทรีนั้นได้มาฮู้ ก็เป๋นตุ๊กอกตุ๊กใจ๋นะ ในความฮักของแม่ กัณฑ์นี้ถือว่าเป๋นกัณฑ์ตี้พระเวสสันดรเปิ้นมีความเสียสละอย่างยิ่ง เพื่อหวังโพธิสมภารเป๋นพระพุทธเจ้าในอนาคตะ เพื่อทำก๋านละทาน เพื่อทำมหาทานนี้หื้อบริบูรณ์ในจาตินี้ เพื่อหวังสมภารเป๋นพระโพธิสัตว์ เป๋นพระพุทธเจ้า ในกัณฑ์นี้นั้น กัณฑ์กุมารบัล ก็เป๋นกัณฑ์ตี้พระเวสสันดรได้หื้อตานลูกชาลีกัณหาหื้อแก่พราหมณ์ชูชก เมื่อพราหมณ์ได้กัณหาชาลีไปแล้ว บ่ตันหยังนะ ศรัทธาญาติโยม ในความเป๋นป้อเป๋นแม่ก็ต้องอินดูลูกเป๋นธรรมดา กึ๊ดเติงหาแต่จะเยียะจาใดได้ เพราะว่าจะหวังเอา ตรัสฮู้เป๋นพระพุทธเจ้า จ๋ำเป๋นจ๋ำใจ๋ตี้จะต้องหื้อลูกตึงสองเป๋นตานหื้อแก่พราหมณ์ชูชก พราหมณ์ชูชกเมื่อได้สองกุมารแล้วก็เฆี่ยนบุบตี๋สองกุมารนั้น ขนาดยังบ่ป๊นอาสมของพระเวสสันดรเตื้อนะ ตี้สุกก็ปอสุก ตี้ปองก็ปอง จ๋ำเลือดจ๋ำหนอง จะเป๋นจาใด ศรัทธาญาติโยม ติดต๋ามฮับฟังเป๋นลำดับต่อไป ธรรมนี้ก็ประดับประดาไปด้วยคาถาว่า 101 พระคาถา ผิดพลาดประก๋านใดนั้นก็ขอสุมาอภัยญาติโยมตวยเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จุนจังโกปิ อาจุนตาปันเสนากะติมังเกนากันนาโต ยาวะจตุราสะโภกรณีติลัง ปะตั๋วจินเตสิ สาธโว ฟังราโสโต จานาสะปุริสะตังหลาย อาสโม อันว่าอาสาลมบุตรแห่งพระเวสสันดรอันไกล มาตลาดเต่าได้โจจากาพราหมณ์มันก็เตียวไปโดยหนตาง หันไก๋อันเจ้าอาโจตรสีใส หากบอกเสียงตุ๊กขอเคียงหนตางเต่านั้นแล้ว มันก็ไปเถิงฝั่งแก้วโปกขรณี อันมีสีแจ้งจตุราเสมอกั๋น มันก็ลำเปิงในใจ๋ว่า จะในวันนี้ ก็หากเป๋นกาละวันอันค่ำตะวันตกต่ำลับดอยไปแล้ว อันว่านางแก้วราชมาธิอันเป๋นแม่สองสาลี ปี้น้องแวกมาสู่ห้องศาลาแลนา มาตุกะโมนามา จื้ออันว่ามาตุกะหมู่ญิงตังหลายนี้ ย่อมมีกำตระหนี่บ่ฮู้ตี้ สารตานย่อมบันดาลหื้อหายจากลาภแห่งญาติโจง วานิพกตังหลายดันเสวาในวันผูกเจ้า และนางหนุ่มเนาราชมาธิ อันเป๋นแม่สองสาลีเข้ากว่าในดาวป่าดงไพร กุญญาไปสู่ตี้อยู่ ท้าวเวสสันดรจักวิงวอน ขอเอาลูกแก้ว ก๋านได้แล้ว ก็จักรีบดาหนี แต่อันนางมาตี้บ่มารอด จากน้ำเจ้าย่อหนีไปปัญจแล อาทาสาวิทูลาโต เมื่อนั้น พราหมณ์จึงขึ้นสู่เงื้อมดอย ก้อยอยู่พราหมณ์เฒ่าปู่ดานอนหินผามอนมาหมุนเป๋นตี้ สนุกูล ก๋างคืนแลนา ตังปนาราตรี ในก๋างคืนนั้นมาลอดนางแก้ว ยอดกัญญานอนในศาลา อันลูกน้อยเมื่อยามเดิก ข้าขอ เมื่อกา คืน นางมาตีฟันหลากนิมิต หากป่วนกั๋ว เอโกปุริโส นางฝันว่ามีจายผู้นึ่งดำดำนาเนื้อ มันกำเหมือนมีเข้ามาสู่กุฏิกากานุ่งผ้า ย้อมฝ้าสองผืน ผืนนึ่งนุ่งไปใน ผืนนึ่งสบายไปนอก ทัดดอกไม้แดงสอดสองหู ผ่อเล็งโดยหยาบ มือถือดาบเหลื่อมแก่นต๋า เข้ามาสู่ศาลานางแล้ว ก็มาคำรามนางแก้วมาทียับเอาเกสี หมวดกล่าวจักเอาเจ้าเต้านอนหงาย ควักเอาต๋าแม่นางตังกูตัดเอา สองแขนนางแก้วนี่กั๋วยกควันผ้าหัวอกมันปองจกเอาหัวใจ๋ นางประเสริฐนางก็มา ร้องไห้เกิดติ่งต๋ายกั๋นมันเถิด เอาวัตถุตังหลายได้แล้ว ยามเมื่อเลือดนางแก้วโพงไหลตก มันก็ยกเอาแขนนางงามติ้วกั๋วเข้าป่าไม้ไปปานแลน สวาปะโปเชตวา นางมาตียังลาม บ่ตันเจิญนางแก้วเตือนกระจังฝัน นางบ่เกยฝันหันหลาก นางตกใจ๋มากนักหนา นางพญาคะนิงใจ๋ว่า โอ้ยหนอ กำฝันอันนี้นา เป๋นอันหยาบเป๋นบาปร้ายนักหนา นางพญาคะนิงใจ๋ฮู้ลอดเถิงเต้ายอดปุทธาว่ากำฝันอันนี้นา ผายป้อยจักแก้ หื้อฮู้ตี้นาแต๊ แก่กู นางจาปันดังกู จักฮู้รอดไผบ่ฮู้ เต้ายอดเวสสันดร นางจึงลุกจากตี้นอนแห่งต๋น มาแล้วห่มผ้าหื้อลูกแก้วบัวอ่อน จึงไปสู่พระเวสสันดรว่า เวียงยามสงัดเตี้ยงก๋างคืน นางก็ไปยืนตี้ต้อยก้อยตี้ ยังเป๋นประตู๋ศาลา เปื้อสัญญาหื้อเต้าเตือน เปื้อหื้อฮู้แจ้งจื้น กำฝันฟ้า นั้นแลมหา ดังกากุกกากาก ยินเสียงหลากแต๊นักหนา พระมหากษัตราต๋นยศ ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่ะ เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่น โรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากั๋วขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เจียงใหม่ 053 140 774 ถึง 6 หรือสายด่วน 1422 ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ รณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาบุญญาบารมีธรรม ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ผู้อำนวยการสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตังเจริญ ผู้ดำเนินรายการเสียงธรรมแสงอรุณ และรายการอู้จ๋าภาษาธรรม พร้อมไปด้วย